สวัสดีครับพี่น้อง สวัสดีจ้า สองมือ อีสานพาเลาะครับ มื้อนี้มาหยังน้อ สาววาปีเจ้าหิ้วถุงอีหยัง เฮ้ย กันเอามาอ้างพี่น้องมันกันนะ แม่นหยัง อุปกรณ์การข่าพี่น้อง โอ้ กับเหล็กครับพี่น้องมื้อนี้ เดี๋ยวเฮาไปโดนกันครับ กับเหล็ก เฮาสิมาแก้แค้นหนูเก่งครับ แต่แถวนี้แหละครับ เสียงดังคุ้นๆ กะเสียงโรงสีแหละครับ คือเก่า รอเบิ่งกันครับพี่น้อง สิ้นสุดจากการไปทริปวาปีซีรีส์มากะ กลับมายโสครับ จากวางจากข้าวครับ ไปๆ มาๆ กะสิมาหาหนู ไปถ่าอยากถ่ากินคือเก่าครับพี่น้อง ทางยังใหม่ๆ อยู่เด้อพี่น้องเอ้ย เนี่ย เป็นได คือบ่ คือว่าซั่นพี่น้อง สาววาปีว่า คือตัวคำ ฮอยขวดกินอยู่นี่ ฮอยขวดกินอยู่ เนาะ เข้าท่า เข้าท่า เข้าท่าครับพี่น้อง ครับ ทางเทิงกะแล่นครับ ทางใต้ หนูน้อยแล่นใต้ หนูใหญ่ แล่นเทิง แล่นเทิง ติดตามกันครับผม ครับพี่น้อง เอาข้าวเปลือกมาให้นะ ใส่ไม้ครับ ใส่ไม้ พี่น้อง หลังแรกครับ หลังแรก หลังที่สองเด้อพี่น้อง อิหยัง เฮ็ดหน้าโง่ๆ โอ้ ใส่บ่ดี นะพี่น้อง หลังที่สองครับ เฮากะสิใส่กันจักหลัง สาว 20 20 หลังครับ สั่ง เฮาสั่งมา 20 หลังครับ 500 กว่าบาท กะมี กะบ่ซิ่งดอกครับ ใส่ไปแล้วเทื่อหนึ่งสองเทื่อ ได้หนูใหญ่ตัวหนึ่ง กะเลยคาอยากนำใส่บ่วงอยู่ บัดนี้ช่วงนี้หม่องใส่บ่วงกะอยากอึดๆ นะครับ จับตายครับพี่น้อง เดี๋ยวติดตามกันครับ มื้อแลงกับมื้อเช้าสิพามายามเด้อ จั่งใดกะฝากพี่น้องไว้นำแน่กับช่องเฮาอีสานพาเลาะครับ คือเก่านั่นละ เลาะคือเก่าพี่น้อง เดี๋ยวมื้อแลงสิมายามให้เบิ่งครับ สวัสดีครับพี่น้อง มาแล้วครับ พาสาววาปีมายามกับเหล็กครับ เอ้า ถือกล้องให้จักบาทเนี่ยเถาะ เฮ็ดไฟใหม่กัน เป็นจั่งใด นี่ คึกคักอยู่เนาะ อยู่ท่ง คึกคักตั้งแต่ตอนหัวค่ำแล้วพี่น้อง แต่ตอนบ่ายแล้ว เอามาเบิ่งกันครับ มื้อนี้ไฟกะบ่ค่อยเห็นหุงเด้ พี่น้อง แค่นี้แต่ไฟทางพุ้นละ ไฟเพิ่นดีแฮง ตะกี้อันไฟหม้อแบตน้ำกรดกะส่ำนี่ละ เหลืองกว่านี้ นะครับ มาพี่น้อง ฮอดเราไปล่ะ ฮอดไป เฮาใส่บ่วงไป บ่ ไฟบ่เห็นหุงซั่นเด้ เบิ่งสิล่ะ เทียบกันเอา ไฟ โอ้ ดิบโตนเนาะพี่น้อง มาเบิ่งกับเหล็กครับ กับจับตายสิเป็นจั่งใด สิได้ผลบ่ ใส่ไว้ 20 กับเนาะ โอ้ย มันเขายามเลี้ยวแล้วบ่เธอ มาฮอดแล้วครับ หลังแรกพี่น้อง อยู่ดีมีแฮงเนาะพี่น้องเนาะ คือกันครับ อยู่ดีมีแฮง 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 ไปครับ โอ้ มันอยู่คนละโลกนะครับพี่น้อง ไฟก็ได้ มันกับไฟอันเคยใส่ มันคนว่าแมงบินเข้าตา หาปลาข่อนติ ไปครับ ไปครับ เฮามีสิทธิ์แค่ได้ย่างนำก้นเพิ่นละเนาะครับเนาะ พอได้เป็นคองูเห่าอยู่ดอกติ มันเป็นปัญหาอีหลีเด้ไฟนี่ โอ้โธ่ นก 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 หลังนี่กะมีหยังเนาะ บ่ทันได้มีหยังเนาะ ทันมีหยังเกิดขึ้นครับพี่น้องครับ โอ้ คันออกบ่ กันไปแบบเรียลลิตี้ บ่คันออกพี่น้อง เบิ่งบ่ยาก คันหนูออกมันสิกุ้งจุงโลดครับ เสย นี่ครับ อยู่ซื่อๆ อยู่ครับ กับเหล็กเฮา เด้อพี่น้อง จักหน่อย จักหน่อย จักหน่อยส่ำใด แล้วหนูนี่โพดแล้วล่ะครับ ยังบ่เห็นฮอดหมาย เอาใส่อ้อมหนองสาไว้เนาะพี่น้อง กะความคาดหมายนี่แหละครับ โอ้ คือต่อไว้หลายอยู่เด้ เห็นว่าก็ได้ อิหยัง ลันเป่า ลันเป่า เออ ลันเป่าแสดงว่ามีโต ออกมาแล้ว ลันเป่า ลันเป่า โอ้ ลันบ่ถืกพี่น้อง ลันครับ ลัน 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 มีกองเข้า มีกองเข้าเนาะ ลันไปญี่ปุ่น โอ้ ไว้ก่อนครับ โอ้ ลาวแล่นออกมานี่ ลาวสิไปคลองนี่อีหลีแหละ เราบ่ทันถึงขาดซื้อๆ พี่น้อง ยังอยู่ องสามหลังครับพี่น้อง มีการลั่นเป่าพร้อม โอ้ย เบิดละไฟ โอ้ มีหนู หนูบ่มี อยู่ในกับ 20 หลังพี่น้อง ผ่านไป จ้า ลั่นเป่า จ้า หลังหนึ่งครับ ติดตามกันใหม่มื้อเช้าครับผม สิพาไปพี่น้องมายาม มื้อเช้ากะ จักสิเป็นจั่งใด ถ่าลุ้นมื้อเช้า ถ่าลุ้นครับ ถ่าลุ้นครับ แต่ว่าหนูมีแท้ครับ แต่บ่วงนี่เพิ่นใส่ซุมื้อ คนมาหากินดูหนูก็สิแคะจักหน่อยครับ เฮากะติดตามกันใหม่เด้อครับเด้อ มื้อเช้า เดี๋ยวพี่น้องมาแล้วครับ เฮามายามกับเหล็กเฮาครับ อากาศในมื้อเช้า อากาศเย็นๆ ครับผม เย็นคักครับ เบิ่งสภาพรถ กลับมาหนาวอีกจั่งใดเนาะ โอ้ มาลุ้นกันครับผม พี่น้องครับ หลังแรกครับ หลังแรก มีโต มีแต้ม ท่าเขาท่าพี่น้อง เห็นได้ครับ จับตายไว้ไล่ครับ นี่ครับ กับจับตาย จับตาย จับตาย เฮาต้องกู้ซุมื้อนะครับ อัน งัวกับเหล็กควายเพิ่น งัวควายกะสร้างแต่ความเสียหาย มันลั่นจั่งซั่นจั่งซี้แหละครับ แต่ว่างัวคนนี่ สิลักของกันนะครับเนาะ ของมันได้ซื้อมามีมูลค่าอยู่กะเสียดายครับ อุ้ย แต่บ่วงเขาเฮ็ดเองเขายังเสียดายดีเลย ว่าจะได้ซื้อ หลังที่สองว่างเปล่าบ่ แม่น เป็นหยังครับพี่น้อง แต่ว่ามันขยับอยู่เด้ แต่ว่ามันหันหลัง มันขยับออกจากกองข้าว เหรอ เออ ครับ ลุ้นต่อไปพี่น้อง พอได้ลุ้นอยู่ครับ บ่ลั่น บ่ลั่น ฮะ กู้ตรงขึ้นนี่บ่ คือเก่าครับ เฮากะสิเอาบ่วงออกหั่นล่ะครับพี่น้อง โอ้ย บ่วงว่าซั่น กับเหล็ก ยังบ่ได้เพิ่มจักแต้มเลยพี่น้องเอ้ย ได้ท่อเก่าอยู่ หนูบ่ออกนะครับเนาะ มีหนูเด้ โตหนูก็แล่น เมื่อคืนได้ไล่อยู่ แต่ว่าบ่แม่นอยู่นี่ดอกหว่า นี่คนมันเข้าหลาย โอ้ย หมายก็ได้ มัดก็มัดตายคักเนาะ ฮะ อะไรนะ หนูน้อยเหรอ รุ่นไหนอ่ะ ปีนลงมาสิเหรอ มันเป็นแบบขาวกว่าเขา ไหน ขาคือขาว ท้องขาวเหรอ เออ ท้องขาว ท้องขาว ใช่ไหม เออ เอาสิ ว่ายังคือแบบขาวแต่คือขา ขาวครับพี่น้อง ขาขาว ขาว ท้องขาว ขาวนี่ล่ะพี่น้อง มันปิ้งแซ่บ แซ่บเด้อ สิบอกให้ กลางลำเลยพี่น้อง ใส่เข้ากลางลำเลยแหละ นี่ก็แบบ เฮาก็มัดเชือกไว้จั่งซี้นำเนาะครับพี่น้อง มันจั่ง ยามนั้นจั่งบ่ได้เสียดาย บ่ใส่ถุงมือก็บ่ได้เด้ เย็น ฮะ นั่นเปล่า บ่นะ บ่แล้ว ลำโป้งสองเทื่อล่ะ มีหยังเนาะครับพี่น้อง เอาไปนี่ก็ยังอีกสองหลัง อันนี้คือลัน พอบ่ลัน หนูใหญ่อยู่แล้วนะครับพี่น้อง ขวยหนู มันธรรมดาเลยครับ พุ่น พุ่น พุ่นครับ นี่หลังสุดท้าย หลังสุดท้ายที่ต่อนะครับเนาะ ได้กลับเหล็กได้หนูสองตัวครับ กลับได้สอง กลับได้สอง กะสรุปกลับเฮาได้สองตัวพี่น้อง สองตัวก็บ่ใหญ่นะครับ เอาไปเติมกันพอได้ปิ้งได้อ่อมครับ กะนี่แหละครับ เดี๋ยวมื้อแลงเฮาจั่งสิมาใส่ใหม่ สำหรับ EP นี้กะคือสิสรุปส่ำนี้แหละครับผม กะฝากพี่ฝากน้องไว้นำแน่ครับ ฝากกดไลค์กดแชร์ ฝากกดติดตามซับสไครบ์ กดกระดิ่งแจ้งเตือนให้นำแน่เด้อครับเด้อ ช่องอีสานพันเลาะเฮากะสิเลาะหากินหาอยากไปจั่งซี้ล่ะครับพี่น้อง แล้วจากนี้แล้วกะสิไปยามบ่วงครับบัดนี้ สำหรับคลิปนี้ ฝากพี่ฝากน้องไว้ส่ำนี้ครับ ไปก่อนครับ เอ้ย เย็นข้างนอก ใส่กะเย็นพี่น้องเอ้ย